హంసమ్మ, ఎలా ఉన్నావు? ఇంకా రోజు ఎంత నీ ఏడుస్తావు? బాగా ఉండు. నేనిక్కడ బాగానే ఉన్నాను. నవీన్ బాబు, ఎలా ఉన్నావు? ఇందమ్మ, నా మనవరాలు సమన్విత, మనోడు జశ్విన్, రామ్ ఎలా ఉన్నారు? వాళ్లతో నాకు ఆడుకోవాలనుంది బాబు. పవిత్రమ్మ, ఈ నాన్న ఎప్పుడూ నీతోనే ఉంటాడు. యతిన్, చిన్ను పెగా జాబ్ కొట్టండి. నేను ఎప్పుడూ మీ అందరితోనే ఉంటాను. జాగ్రత్త నవీన్ బాబు, బాధపడకండి. ఎప్పుడూ పైనుంచి మిమ్మల్ని చూస్తూనే ఉంటాను. పుట్టినరోజు శుభాకాంక్షలు బాబు. జాగ్రత్త.